রাসুল খাজা গরিবে নেওয়াজ আল হাসানি ওয়াল হুসাইনি হযরত খাজা মঈনুদ্দিন চিশতি আজমিরি রাদিয়াল্লাহু তাআলা আনহুর ফবিত্র উরুস শরীফো কাওয়ালি ও সেমা মাহফিল অনুষ্ঠিত অইয়্যে। সোনার মদিনা অনেক দূরে, যাবো আমরা কেমন করে? মদিনা যাইবার লাই, মদিনা যাইবার লাই নসিব করে দে। ওই আমার খাজা বাবা। মদিনা যাইবার লাই, মদিনা যাইবার লাই নসিব করে দে। ওই আমার খাজা বাবা। ডিসেম্বর 30 তারিখ সোমবার খাজা গরিবে নওয়াজ উরুস পরিচালনা কমিটি, এলাকাবাসী ও প্রবাসী অক্কলর সার্বিক সহযোগিতায় চট্টগ্রামর ফটিকছড়ি উপজেলার 14 নং নানকপুর ইউনিয়নর উত্তর গামরিতলা জহুর মোল্লার বাড়ির পার্শ্ববর্তী এক্কান বিলর মইধ্যে উক্ত উরুস শরীফান অনুষ্ঠিত অয়। রাস্তাঘাট ঠিক করে দে আমার খাজা বাবা, মদিনার গোলাম আমায় দে। উক্ত উরুস শরীফর কর্মসূচির মইধ্যে যা আছিল খতমে কোরআন, খতমে খাজেগান, সেমা ও জিকির, কাওয়ালি মাহফিল, পরিশেষে উন্মুক্তভাবে তাবারুক বিতরণ। দৃঢ়, মজবুত, শক্তিতে অটুট, এইচএম স্টিল। ইয়ান মনে গরন বহু বছর গইজ্জে, বেয়াগ্গুনে মনে গরন ইয়ান গরিয়েরে সন্তুষ্ট অইয়্যে বিধায় এই আয়াত আরেক্কানা বড় গরিবাল্লা চার, ইয়ানল্লা যারা গইজ্জে, ইয়ানল্লা মনে গরো বেয়াগ্গুনর শুকরিয়া আদায় গরি, বেয়াগ্গুনে আঁরারে যে সহযোগিতা গইজ্জে, ইয়ানল্লা তারার হাছে আঁরা মানে কি কৃতজ্ঞতা। এটা ফোয়ালে তো গরত আজ 2-4-10 বছর লতি। তো এই আজ বিগত 2 বছর, এই বছর লই এরে বড় বড় গরের। এহন আঁরা দোয়া গরি যে আগামীতে আরো বড় গরিবার লাই। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আসলে আঁরার এই খাজা শাহর উরুস ইয়ান আঁরা ছোডত্তুন লগি দেখি আইজ্জি, আঁরার বাপ দাদা অলে, আঁরার এলাকাবাসী অলে বেয়াগ্গুনে মিলিরে গরে। তো গরের যে আজিয়া কি ইয়ত, হালিয়া ইয়ত, ফরু ইয়ত, এই ধরনর নির্দিষ্ট হনো এক্কান স্থান ন আছিল, নির্দিষ্ট হনো উগ্গো কমিটি ন আছিল। তে আঁরা গত বছর আঁরার মুরব্বি অল সহ লই, ফোয়া অল সহ লই উগ্গো বৈঠক গইজ্জি, বৈঠক গরিরে আঁরা উগ্গো কমিটি গইজ্জি। গত বছর আছিল 40 জন, এই বছর অই গিয়ে আলহামদুলিল্লাহ 60 জন। 60 জন উগ্গো নির্দিষ্ট অ্যামাউন্ট গরিরে আঁরাত্তে কিছু প্রবাসী ভাই অল আছে, এলাকার বাসী অল, যারা যারা আঁরারে সহযোগিতা গইজ্জে বেয়াগ্গুনরে লই আঁরা গত 2 বছর ধরি আলহামদুলিল্লাহ, গত বছর এত্তুন ছোড আছিল, এ বছর আরো এক্কানা বড় গইজ্জি। তো আলহামদুলিল্লাহ, বেয়াগ্গুনর সহযোগিতায় আঁরাত্তে খিয়াল আছে যে ইয়ানরে আরো উচ্চ পর্যায়ে নিবার লাই। আঁরাত্তে সকালে আলহামদুলিল্লাহ গরু জবাই অইয়্যে, এরপরে যাইরে সকালে খতমে কোরআন অইয়্যে, তারপর খতমে খাজাগান অইয়্যে, এরপর যাই রাতিয়ে কাওয়ালি সেমা অইবো। এই এরপরে আর কি, এই, হ্যাঁ, জি, আবার কিন্তু আঁরা ওই যারাত্তুন ধরন অ্যামাউন্ট লই তারারে তাবারুক বিতরণ গইজ্জুম, কিন্তু আবার আরেগ্গো হতা যে এডে আঁরার এই এলাকার মধ্যে উরুস গইজ্জে ঠিক আছে, কিন্তু হনো টাইমত কি আর কি খানা খাওয়ানোর সিস্টেম ইবা ন আছিল। তা আলহামদুলিল্লাহ আঁরা গত বছরত্তুন ইবাও চালু গইজ্জি। আঁরা এহন ওই ধরন 7টা 8টাত্তুন কি মোটামুটি উগ্গো যতক্ষণ থাকে আঁরাত্তে মোটামুটি পর্যাপ্ত পরিমাণ উগ্গো তবরুকর ব্যবস্থা আছে। যে যে আইয়ুক, আঁরা বেয়াগ্গুনরে মানে ঢালাই উগ্গো খানা খাওয়াইয়ুম, এইল্লা উগ্গো খিয়াল আছে, এইল্লা ব্যবস্থা গরা গিয়ে। আসলে এহন এডে আঁরা যারা কমিটি আছি 50-60 জন, তারপর আঁরার কিছু প্রবাসী ভাই অল আছে, এলাকাবাসী, ধরন আঁরা নানুপুরত্তুন, নাজিরহাটত্তুন, বক্তপুরত্তুন বিভিন্ন মাইনষে আঁরারে সহযোগিতা গইজ্জে। তো আরো ভবিষ্যতে তারার সহযোগিতা কামনা গরির, বেয়াগ্গুনরে ধন্যবাদ জানাই যে আঁরার এই অনুষ্ঠাননান, এই আয়োজননান ইতারার দ্বারা সার্থক অইয়্যে। আঁরাত্তে একার তো সম্ভব ন, বেয়াগ্গুনর দ্বারা আঁরাত্তে যেহেতু সার্থক অইয়্যে, আঁরা ইয়ানরে চাইজ্জি আরো উচ্চ পর্যায়ে নিবার লাই। আঁরা চাইজ্জি ইয়ান তো উত্তর গামরিতলার আয়োজন। ইয়ান গোটা ফটিকছড়ি জানক, গোটা চট্টগ্রামে জানক। যার হারনে অনরে হঅন আজিয়ে, তাই বেয়াগ্গুনরে ধন্যবাদ, যাতে আঁরারে সহযোগিতা গইজ্জে, যাতে ভবিষ্যতে গরে। ইয়ানল্লাই বেয়াগ্গুনরে অসংখ্য ধন্যবাদ। আসসালামু আলাইকুম। খুব খুশি লাগের। ইনশাল্লাহ, সামনেদি আরো বড় অয় ফান, বেগ্গুনর কামনা গরি, সহযোগিতা গরি, ইয়াই দোয়া গরি আরো বড় অইবার লাই। বহুত বছর ধরি অইয়্যের, এন কিন্তু আঁরা এই আগামী 2 বছর, মানে এই 2 বছর, গত বছর 2 বছর আঁরা এক্কিনি বড় গরি গরি আরো।